ఓం శ్రీ మాత్రే నమః. సౌందర్యలహరి 27వ స్తుతి. జపో జల్పశిల్పం సకలమపి ముద్రా విరచన గతిః ప్రాదక్షిణ్యక్రమణమశనాద్యాహుతివిధిః ప్రణామः సంవేశः సుఖమఖిలమాత్మార్పణదృశా సపర్యాపర్యాయస్తవ భవతు యన్మే విలసితం. జపో జల్పశిల్పం సకలమపి ముద్రా విరచన గతిః ప్రాదక్షిణ్యక్రమణమశనాద్యాహుతివిధిః ప్రణామः సంవేశः సుఖమఖిలమాత్మార్పణదృశా సపర్యాపర్యాయస్తవ భవతు యన్మే విలసితం. జపో జల్పశిల్పం సకలమపి ముద్రా విరచన గతిః ప్రాదక్షిణ్యక్రమణమశనాద్యాహుతివిధిః ప్రణామः సంవేశः సుఖమఖిలమాత్మార్పణదృశా సపర్యాపర్యాయస్తవ భవతు యన్మే విలసితం. ఓం శ్రీ మాత్రే నమః.